ބަޖެޓުގެ ދަތިކަން ވަރަށް ބޮޑަށް އެބަހުރި. ދެން އަޅުމެންނަށް ހަމަ މި މާލޭގަ ހަމަ ގިނަ މައްސަލަތަކެއް މި ސަރަހައްދުގައި ހަމަ ހިނގާތީވެއާ އެއްކޮށް، މި ނުވަތަ ޝަރީއަތްތައް ކުރެވެމުން ބާރު ސްޕީޑެއްގަ ދާތީއާ އެއްކޮށް، ހަމަ ފުދޭވަރެއްގެ ވަރުގަދަ އިންސާނީ ވަސީލަތެއް މި ދިމާލުގަސް ޤާއިމުކޮށްފަ ބާއްވަން އެބަޖެހޭ. އެކަމަށް ހަމަ އަޅުމެންގެ ވަކީލުން އަބަދުވެސް ދަތުރު ކުރައްވާ އެބަ އަތޮޅުތަކަށް. އެ އަތޮޅުތަކުގަ ތިއްބަވާ ބޭފުޅުންނަށް އެ ކަވަރ ނުކުރެވޭ ކަމަށް ވަންޏާމު ހަމަ އިތުރަށް މާލޭން ބޭފުޅުން ފޮނުވައިގެން ވެސް އަޅުމެން އެބަ ޝަރީއަތްތައް މި ހިންގޭތޯ މަސައްކަތް އެބަ ކޮށްދެން. އެހެންވީމަ އެގޮތުން މަސައްކަތްތައް ކުރާނަން.